สบายดีพี่น้อง หมดสุผู้สุคนยามมื้อแลงเด้อพี่น้อง มา ค่ำมืดแล้วพี่น้อง เบิ่งงัวพี่น้อง เพิ่นมาป้องงัวป้องควายยามแลงเนาะพี่น้องเนาะ ป้องงัวเข้าคอกเข้าแลง ยามแลง อันนี้จักงัวไผนี่ มื้อนี้ก็บ่าวสุภาพเพิ่นไปเฮ็ดงาน เลิกงานมา เพิ่นมาอุดหนุนปิ้งข่อยจามข่อยพี่น้องเอ้ย 10 ไม้ น้าสาวข่อยได้เราขาย แม่นแหละ บอกให้พี่น้องเพิ่นว่า ยามฮ้อนเพิ่นว่าขายน้ำ น้ำมันจะขายดี เพิ่นบอกข่อย ข่อยก็เลยว่าน้าสาวข่อยได้ขายว่ะ สาวน้อยเราขายข่อยว่า บ่เห็นมาตั้งเด้อจ้า เพิ่นบ่เห็นมาตั้งเนาะพี่น้อง ก็สิแม่นความลาวอยู่พี่น้อง อากาศฮ้อนเนาะ สิได้ขายอยู่น้ำในค่ะ ขนาดข่อยก็ยังไปซื้อน้ำอ้อยมากินพี่น้องเอ้ย น้ำอ้อยก็หมดแล้วล่ะ ยังแต่น้ำเปล่าพี่น้องเอ้ย ลูกข่อยออกมาหา บรรยากาศยามแลงๆ พี่น้องเอ้ย เบิ่งทางใน ทางในก็นั่งจุ่ม นั่งเล่นซุ่มแซวกัน นั่งกินปิ้งกินจาม และสุภาพเพิ่นมาอุดหนุน ยามแลงๆ เนาะพี่น้องเนาะ คือสิเมื่อย คือสิเมื่อยแฮง กินหยัง บ่าวสุภาพ เออ กินเบียร์เย็นๆ เนาะ เฮ็ดงานเมื่อยๆ วันหนึ่ง อัน บ่าวสุภาพเพิ่นไปเฮ็ดงานอยู่หาอ้น ว่าอยากให้บ่าวเต้ไปเฮ็ดนำอยู่ เพิ่นสนใจอยู่ เว้าเพิ่นฟัง ถามข่อยดูว่า งานหยังวะ อย่าบ่ เป็นหยังดอก ก็ไปก็เริ่ม บ่ได้หลายเด้ มันเฮ็ดดำเดือนนำเลย บ่ เออ เฮ็ดบ่ได้เรื่อยเด้ งานอันนั้นบ่ ก่อสร้างนี่ล่ะวะ เออ มันจะทำเข้าไปแล้ว เออ มันไปเลยเด้ เฮ็ดงานแบบใดแหละสุภาพงาน ฮะ กรรมกรบ่ไปบ่ เชื่อม พวกบ่เป็น พวกเฮาบ่เป็น เชื่อมโรงงานเลยหรอกนะ บ่แม่นว่าเป็นบ่เป็นนะ เชื่อมโกดังเลยนะ เออ กรรมกรนั่นได้อยู่อ้น เชื่อมบ่เป็นกะ เป็นกรรมกรหยิบเหล็ก ช่างเชื่อมเขามีแล้ว เออ ช่างเชื่อมเขามีแล้วเนาะ มีแต่เฮาเป็นกรรมกรลูกมือเขา คันว่าได้ย้ายก็สิได้ไปนำเขาบ่นี่หรือว่า โนพร้อมแพม ไปรถ งานเดียวจบทางนี้ เอาคันเขาดีก็โอเคเนาะ เออ เขาขึ้นเงินขึ้นหยังนั้นวัน 500 เออ ก็พอไป วัน 500 บาทก็ดีอยู่เนาะอ้นเนาะ ห้วย 500,000 มันตกอยู่วันหนึ่ง 700-800 บาทบ่ได้พี่น้อง บ่ ไอ้น่าเราเว้าเมื่อกี้นี่ ถ้าขึ้นวันละ 500,000 มันพอไปอยู่เราเว้า เชื่อมระดับนั้นแหละ บ่ เชื่อมได้อยู่ เขายังเอาอยู่บ่ละช่างเชื่อมหรือว่าใด มีอยู่ ฮะ เขาเชื่อมร้อย เออ เขาเฮ็ดร้อยนะงาน เออ เออ ผัวนางอันต้อยนี่ก็ช่างเชื่อมโดยเฉพาะได้ ผัวอีต้อย ผัวนางต้อยมหาไซ เออ มันเต็มแล้วเดี๋ยวนี้ บ่ เต็มแล้วบ่ เชื่อมสองหน่วย มีแต่เราอยากได้แต่กรรมกรลูกมือซื่อๆ เนาะ คันไปสมัครก็เอาแม่นบ่ แกะให้เอา สมัครก็เอาพี่น้องเอ้ย เนี่ยบรรยากาศยามแลงๆ เขาบ่เอาผู้หญิง เว้ากันอยู่ แม่เฒ่าน้อยไปสมัครเวียกมื้อนี้ฮะ โรงงานยาสูบกะเดือนหนึ่ง 5 ล้านเนาะ เขาพอคนแหละไปเลือกใบยา เออ ได้ผู้ชายไปเรียบร้อยแล้ว ไปมื้อเช้านี่เขาบ่เอาซ้ำ เขาเต็ม บ่แม่นเขาบ่เอา เขามาสมัครเต็มแล้วเพิ่นว่า อิหยังลูก บ่เฮ็ดรถได้ บ่เฮ็ด โน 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 รถบ่ อ้ายภาพได้ อ้ายภาพฮ้ายได้ นี่ อ้ายภาพนี่ นี่ อ้ายภาพฮ้ายนี่ อ้ายภาพนี่ นี่ อ้ายภาพฮ้ายได้รถเราอะ เออ เลขสิบนะ บ่เป็นหยัง อยากเอารถนะ อยากขี่รถเขานี่ นี่ เอาจอกมา จอกมา สมัครแล้ว เขารับ ไปสมัครโรงงานแม่อัดกะ เขาอยากได้แต่ผู้ชาย เดือนหนึ่ง 6 ล้าน เดือนหนึ่ง 6 ล้านได้สุภาพ เกือบหมื่นละได้ เออ โรงงานแม่อัด เขาจองโรงงานเลย อยากได้ โรงงานยาสูบก็อยากได้แต่ผู้ชาย ผู้ชายน่ะ มันมีเงินนั่นเงินนี่เนาะ รวมน่ะเดือนหนึ่ง 8 ล้าน เดือนหนึ่งอะ 5 โมงลูก คันว่าเดือนหนึ่ง 6 ล้านเนาะโย มันก็พอเฮ็ดได้สุภาพ มันอยู่ ใกล้เฮือนใกล้ซานเฮา ใกล้บ้านเฮา เอ้ย บ่ได้ฮ้ายบักหล้า บ่ได้ฮ้าย ฮ้ายบ่ได้มันกัด ระวัง เออ ฮ้ายบ่ได้ อยู่สวรรค์และอยู่บ่อนมอเตอร์นะ มันเหรอ มันเดือดเหรอ มอเตอร์ แล้วก็เป็นโรงงาน เออ เออ บ่ แล้วก็เป็นโรงงานไม่อัด โรงงานไม่อัดฮะ เพิ่นเลยว่าย่านมันบ่ถาวร อยู่บ่อน ไม่อัดมันเป็นโรงงานถาวรอยู่แล้ว ขับรถกะนะ 6 ลิตรนะ 6 ลิตรนะ ได้บ่ กะรถ เออ กะรถมันเป็นขนาดแล้ว เอ้ย เราขับรถ บ่จักเลยเนาะเนี่ย เออ มื้อแลงแล้วจั่งสิโทรถามว่า เพราะว่าได้ยินเพิ่นว่าว่า อยู่ในอะนะฮะ เพิ่นก็ขับรถโฟล์คลิฟต์มาอยู่ในอะนะ เพิ่นเฮ็ดนะ เพิ่นขับ เพิ่นเคยขับ เพิ่นเว้าฮะ เขาให้เพิ่นขับอยู่ เพิ่นว่า มันบ่ง่ายๆหรอกเลย ขับไปเอา เออ ไปยกของ รถนั่นละ รถนั่นละ รถโฟล์คลิฟต์ เขาเจ้าเอิ้น เขาเอิ้นเนาะ เออ ย่านว่ารักษาหวนอันหยังเกาะพี่น้อง หวนลิขสิทธิ์ เออ สงวนลิขสิทธิ์เนาะ บ่าวภาพ บ่าวกะหน้า เพราะว่าแม่น้อยหวนลิขสิทธิ์บ่ ว่าว่า กันเองหมดนะ กันเอง บ่ได้เคยซีเรียสกับไผ เออ นะเนาะ โอ้ ก็น่าว่า อ่ะ โอ้ย น้ำ โอ้ย กินข้าวเอ้ย หลายคนก็หลายเป็น บ้านนี้เพิ่นมุ่นเข้าบ้านนี้ สตาร์บัคนี่สบายบ้าน เออ มันสิเด้ บักนั่นไปขายเนี่ย ขี้ดื้อนะ ขี้ดื้อใหญ่นะ ขี้ดื้อใหญ่นี่ค่ะ สตาร์บัค มีแต่อยู่นะ ไม่ยังสตาร์บัค สตาร์บิก คาเฟ่ กาแฟ บ่เคยกินดอก ผมเป็นผู้ยินแต่เขาว่าสตาร์บัคกว่าสินะ 500 บาท หนึ่งเนาะ เดี๋ยวบอกไอ้โตกินเนาะ เอา บ่จัก เคยกินบ่สุภาพ บอก ย่านว่าเคยกิน สตาร์บัค อเมซอนบ่อยครับ อเมซอนนี่เคยกินอยู่ รู้แล้ว รู้แล้ว เออ เออ อันนั้นฮะ อันนั้นธรรมดาดอก อเมซอน สตาร์บัคเลยบอกเลย สตาร์บัคนี่ แต่ว่านี่มันขายหรือเปล่า บ่มีนะ มีแต่เวียงจันทน์มี เวียง เวียงจันทน์ น่าจะมีสตาร์บัคมี โอ้ สวรรค์บ่มี บ่มีอะ บ่มีบ่ อันนั้นมัน เขาบ่ค่อยเอามาขายติ มันแพง มันแพง ย่านบ่มีคนกินเนาะ เอามาก็ย่านบ่ได้ขายบัดนี้ มันแพงบัดนี้ สตาร์บัคแพงแฮงอะ มีแต่คนรวย คนมีเงินกิน ทุกๆ คือเฮาเนี่ย คือเฮาเจ้าข่อยอยู่ โอ้ย ริมทางไปก่อน ริมทาง ริมถนน คืนบ่ลงเนาะพี่น้อง เนาะ อดเนาะ ไปจ่ายไฟก่อนเด้อ มันมืดนะ คืนบ่ลงดอก เออ คืนบ่ลง ว่าบ่ได้ ได้ตอนนั้นเพิ่นว่าถืกเลขหกโต 400 ล้านปะเนาะ ลองมึงนะ แนวใดแพงๆ จักบาทวะ เกิดมาชาติเดียวนี่วะ เนาะสุภาพ บ่กล้า ลมก่อน เออ สองโตยังสิบ่รอด เออ แม่นล่ะ เฮาก็สิเก็บฮ้านข้าวแล้วล่ะ ซะหน่อย เอ้ย ค่ำมืดตื่นตาเลย เออ สิเก็บข้าวแล้วปะ เก็บข้าวนะ เออ วิน เดี๋ยวขายสุภาพแล้วพอแล้วมื้อนี้ ขายสุภาพ แล้วก็นางไพ แล้วก็แม่เจ้าของ แม่จิต แสนปลาย เออ ข้อยหาได้เงินอยู่เท่าใด 35,000 กีบ 50 บาท เจ้าอะไร เบี้ยลาวจะมีหมด รอบทำอิดเด้ อีแม่ก็ซื้อนำเจ้า รอบทำอิดเราจ่ายนำเจ้า บ่นะ รอบทำอิดไปใส่รอบทำอิด อ้าว เรามารอบทำอิดเด้ซะ บ่ได้ เราบ่ได้ซื้อ เออ ยังเนาะ เราบ่ได้ซื้อหยัง มีแต่เฮาเอาให้ นั่นน่ะ หอยยังหั่นแว่น เวลามื้อหน้านี่ซื้อมาขายดอกหอยยังกันนี่แหละ แว่นเนาะ มันมีน้ำจิ้มหั่นเด้ เออ เด้ มันก็สิหมดแล้วได้ห่อน้อยเจ้าค่ะ สิหมดแล้วได้ เฉพาะเด็กๆ กินมื้อนี้ก็อยู่ เฉพาะโอโต้ก็สามถุงสี่ถุงล่ะ ค่ำแล้วพี่น้องเอ้ย เว้ากันไปเว้ากันมาก็ค่ำมืดตื่นตาแล้ว เอ้า ลาแล้วพี่น้องเอ้ย คลิปนี้ไปเลย พ้อกันคลิปหน้าแล้ว ข้อยก็สิเก็บเครื่องเก็บของเข้าเมือแล้วพี่น้องเอ้ย ปล่อยให้หนุ่มๆ เขากินลมชมวิวพี่น้องเอ้ย ข้อยก็มาได้คลิปนำอันบ่าวสุภาพกับอันอ้ายกะนากับแม่เฒ่าน้อยอยู่นี่แหละ ข้อยก็ได้ แล้วก็จบคลิปอยู่ในนี่ ข้อยก็ลาแล้วบัดนี้ ไป ไปแล้วพี่น้อง พ้อกันคลิปหน้า บ๊ายบาย